Kwbangma lukurokno thokokmani koksilchamungo paithago tongkosong lukurok bono manjagwi romjakha, swprakjakha Mohammad Nur Ahmed. Yagulo bono Premlota hatini simi Churaibari thanao tubui phaijakha, police ni yago yapharwi rwjakha. Salkolok romwino Dharmanagar bwkhaksini kwrwng kwrwng thaio thangwi auto eba malkhungrok bara nawi sogwi tei thaio eba destination o twnwi rikha hwnwi rangrok nao ulo kharwi thango. Obo hai kheno kwbangma borokni thani bo bwsani thani khe khok nwisai, bwsani thani khe khok basai rang nawi tongo. Phalnokni malrok tubuo hwnwi sawi sak katiwi tongo. Bwsani thani hinkhe bo online twi bara khobwi rangrok teibo kwbang nao. Swkango bo haino kwbangma obo hai kheno rang phemlokmani bini mungwi koksilchamung kasajak. Abo hai kheno tongkosong lukurokno thokogwi phemlogwi rang aji chai tongo. Baksa baksa borok phone khlaiwi bini thani bo rang sankha hwnkhe eba khe bini tongthai borok swngkha hwnkhe damrok simrok khlai rwo hwnwi bini mungwi koksilchamung kasajak. Paithago tongkosong lukurokno romwi police ni yago yaphar rwlaikha. Te batpari oro kita lagi. এই, মাতো ভাই, মাতো। মানুষের কাছ থেকে বাটপারি করে টাকা ওকা নাও বলে তুমি। হ্যাঁ? কেমন করছো তো? আজকে টাকা কতটা? হ্যাঁ? কতটা হইছে এখন পর্যন্ত? কতজনের টাকা দিতে? কতজনের টাকা দিতে এরকম বাটপারি করে নিছো? কতজনের টাকা দিতে? আমারে ধরে, আমারে ধরে, কতজন? কতজন? সুন্দর করে কইবে, বুঝছেন? আমি এক মিনিট। সুন্দর করে কইবে। আমি যা কইবে সব দিমু। ও, ভালা করে কইলা। কতজনের করছো এখন পর্যন্ত? ও পর্যন্ত কতজনের, কত নম্বর সিরিয়ালে চলে? আব্দুল সাহেব, হাসাবা করো কিছু। আমি তো দাম কইছি তো দিই। মারতাম না, সাইয়া দে ভাই, এটা ঘটনা হইছে, গত কয়েক মাস আগে, মাঘ মাস আছিল, শীতর দিন, আমারে চুরাইবাড়ি 1 নম্বর রেশন শপে পাইছে, পাইয়া কইছে, "দাদা, ধর্মনগর যাইবেন নি?" বলে, "হ, যাইমু, আমি তো টুকটুক চালাই।" তা কইছে, "কত?" আমি কইছি, "আমরা তো 400 টাকায় যাই, তুমি যদি যাও, যদি লেট না করো, 15-20 মিনিটের ভিতরে যদি আইও।" কইছে, "না, আমি 15-20 মিনিটের ভিতরে ঘুরমু, কত দিতাম?" আমি কইছি, "350 টাকা দিলে।" হে মানছে, আমারে লইয়া রওনা দিছে। দেওয়ার পরে ধর্মনগর 99 পূব বাজার এখানে আমারে রাখছে, রাখিয়া কইছে, "একটু দাদা দাঁড়াও, আমি থোড়া মাল লই যাই।" তা গেছে, 10 মিনিট পরে আইছে, আইয়া কইছে, "দাদা, আমারে 460 টাকা দেন।" তা আমার মনে হইলো, ভদ্রলোক মনে হয় মাল লইছে, 460 টাকা মানে তার শর্ট হইছে। আমি দিয়া দিছি 460 টাকা। এই 460 টাকা লইয়া যেমনে গেছে, 4টা বাজছে, আমি 99-র এখানে, হেও পাত্তা নাই, আমার টাকাও নাই, গাড়ি ভাড়াও নাই। আমি আবার মানে বেকুল হইয়া আমি আবার খালি হাতে বাড়িত আইছি। আইয়া তো আর তো তারও খবর নাই, আমারও খবর নাই। আমি দুই চাইরজনর লগে ড্রাইভার মাতলাম, তারার লগে কইলা তো আরো ঘটনা ইয়া করছে। তে লোকটা আমি আর পাইছি না। আজকে আমার লগর একজনে পাইছে, পাইয়া ধরছে, ধরার পরে ফোন করছে, ফোন করি আমি গেছি, গিয়া তো দেখছি। তে ইলা বিভিন্ন জনের কাছ থেকে টাকা পয়সা নেয়, বাটপারি করিয়া, দোকানদার হইতে, ড্রাইভার হইতে, সবর কাছ থেকে নেয়, আইয়া দের কইয়া যায় গিয়া টাকা লইয়া। না, নামও জানি না, এমনে চিন পরিচয় আছে, রাস্তাঘাটে চিনি, কিন্তু নাম ঠিকানা এটা তো কিচ্ছু জানি না। বাড়ি তো এক সময় কয় কদমতলা, কোন সময় কয় প্রেমতলা, কোন সময় কয় ও ফালপাড়ার এখানে। আমার এইটাও মানে লোকেশন দিছে। আজকে প্রেমতলা বাজারে অ্যারেস্ট করছে।